คนแม่พี่น้อง หลายคักหลายแน่ พาแม่เพิ่นมาเฮ็ดยืนยันตัวตนอยู่ธนาคารกรุงไทยค่ะพี่น้อง เพิ่นบ่แจกคิว มื้อนี้คนหลายเกินเพิ่นว่า เดี๋ยวเพิ่นได้เฮ็ดบ่ค่ะพี่น้อง คนหลั่งมาเรื่อยๆ จ้ะ ใบเขาจะได้ทำก่อนกำ จ้ะ มันให้ 30 30 มันให้ 30 ล้านคนเนาะ เขาให้ 30 ล้านคน วันนี้เหลือ 18 ตอนนี้เหลือ 18 ล้านสิทธิ์ อันนี้ขนาด 2 ชั่วโมงเองนะ จะตันกว่านี้ เดี๋ยวถามฮอด 6 โมงแลงก็บ่แม่นว่าแค่ของเฮาเนาะ ที่อื่นก็สิเต็มคือกัน แม่น ใช่ บ่ใช่พิเศษที่เฮาอะ พี่น้องนะ ว่าสิมาขอบัตรคิวกับเพิ่นบ่แจกนะจ๊ะ เพราะว่าตอนนี้ก็คนเข้าไปแล้ว 190 คนเนาะ บรรยากาศอยู่อำเภอเชียงคำค่ะพี่น้อง อำเภอเชียงคำ จังหวัดพะเยาค่ะ ธนาคารกรุงไทยคนเต็มจนแน่นพี่น้อง มื้อนี้ ข้างในก็เต็มแล้วจ้ะ บางคนมาแต่ตี 4 คนที่ได้บัตรคิวก็คือคนที่มาตี 4 จ้ะ